사육의 시간 사육의 시간 사육의 시간이다 내음 따위 상관없다 다음 영상에서 만나요. 다음 영상에서 만나요. 겁도 없이 어디 웃어봐라. 도끼로 그 웃음길을 도려내주마. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 뼈부러지는 소리가 감미로운 음악 같군. 아군이든 적군이든 상관없다. 다음 영상에서 만나요. 네 연약한 몸뚱아리가 제대로 웃기는군. 내려와서 죽어라. 곧 돌아오마. 곧 돌아오마. 시즈가 더 하나 늘어나겠군. 발발 떠는 꼴이라니 겉도 없이 어디 웃어봐라 도끼로 그 웃음길을 도려내주마 이 전투 이미 끝났다 도끼로 남쪽으로 외도 마을을 도둔 프로랩 포장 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 사육의 시간이다 뼈부러지는 소리가 감미로운 음악 같군 니의 전투는 이미 끝났다 나는 아직 군주리였라 뼈부러지는 소리가 감미로운 음악 사육의 시간이다 니 뼈로 내 영광을 새겨주마 적들이 기다리는구나 니가 날 칠 수 있다고 생각하나 비명 소리가 역겹군 내 영광을 새겨주시기 내 영광을 새겨주시기 내 영광을 새겨주시기 남순이 이 영광이 내 영광을 새겨주시기 내 영광으로 새해